หมอลำเรื่องต่อกลอน เสนอในท้องเรื่อง แหวนน้อยต้นตระกูล ตอนที่ 5 เชิญรับฟังได้แล้วครับ แม่เฒ่าเอ้ย เป็นก้าวบ่น้อ ลูกของเฮานี่ไปเล่นแฝดเล่นสาวมาปานนี้ยังบ่ทันมาอยู่ มันไปหมาไล่กัดอยู่ไสน้อ บักน้อย พ่อ อ้าว มาพอดีบ่ มาพอดี มาแล้วพ่อ เป็นจังได๋ล่ะลูกหลาน โอ้ย ตกลงเรียบร้อยอย่างดีเลยแม่ ตกลงแล้วหวา ตกลงแล้ว เขาสิเล่นนำผมเด้อเนี่ย โอ้ย พวกเจ้าสิได้อายคนเลย ดีใจเนาะ เป็นปานนั้นบ่ ลูกเฮาไปเล่นสาวแม่ เป็นปานนั้นแล้ว ให้ไปขอให้ซะมื้ออื่นนี่ คันบ่ไปมื้ออื่นนี่ เขาสิแล่นนำมาก่อนเด้อเดี๋ยวนี้ พวกเจ้าจะอายชาวบ้านชาวเมืองเขาเลย ไปซะติซั่นพ่อเฒ่า ไปเตรียมตัวมื้อนี้ไป ไปซะเฮาอะ ไปซะพ่อ ผมสิถ่าอยู่บ้าน บัดนี้เขาตกลงกันแล้ว หันมาส่วนคันเอาแจ้ว เมียแพงมารีบด่วนนางเอ๋ย พอสมควรเฮามาไกลจากบ้าน สถานคุ้มควงนคร คันแม่นไกลจากห้องนั้นป่า คันไพนา คันแม่นเอาตนจรทางนครในบ้าน ในสถานภูมิห้องนครทองสิไกลห่าง ส่วนเอาหนูนางเฮามาดันป่าไม้ คันไผกวง อย่าอยู่นาน อย่าอยู่นาน น้อง ไปแม่เฒ่าไป ฟ้าวไปเร็วๆ อันนี้หลายวันมื้อละดูเดือน แถมทายหลายขวบมื้อละดูตั้งแม่นทายมา นับแต่ลางกะลาลำไพเจริญใหญ่ อยากให้มีคู่สอน พอสิได้เป็นเพิ่งนาง แล้วจึงมีคำต้านคำหวานๆ เอิ้นใส่พี่ และพี่สองคำพระพี่เจ้าเอ้ย มานี่ แม่นเลี้ยงแล้ว มาพี่ อย่าอยู่นานเลย โอ้ยน้อง โอ้ยนายนา พี่ทรงธรรมเอ้ย ออกมาหาเมียจะเข้าในอ้ายแล้ว มันมีเรื่องอันใดกันล่ะแซวฮะ โอ้ย พี่ทรงธรรมคือเดี๋ยวนี้น่ะ ลำไพลูกสาวของเฮาก็ใหญ่เป็นสาวเมื่อเลิมาแล้ว ข้อยคิดว่าอยากให้ลูกมีผัวสำเร็จหน่อย แต่ว่าผู้ใดสิมาหาแน่ อันนี้เฮาก็เป็นฝ่ายผู้หญิงก็ธรรมดา เสียงไผพ่อเฒ่า ขา ว่าอยู่บ้านบ่น้อนี่ อยู่หั่นตัวนอ จังได้ยินเสียงมันไผน้อ เชิญขึ้นบ้านเลยค่ะ โอ้ย กะแม่นี่ล่ะมาอีกแล้ว ปาดโธ่ ย่าแม่กับย่าพ่อ ปาด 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 มาอีหยังน้อนี่ เชิญนั่ง เชิญนั่งค่ะ โอ้ย คิดอยากหยับสวนหม่อน มาซ่อนสวนมี คิดอยากหยับสวนบักมี่ มาซ่อนป่าขนุน ซั่นดอกว่า ลำห้วย สิว่าจังใดล่ะ มาสั่งว่าแท้น้อ นี่คือจังเว้าเป็นปัญหาจังซี้น้อ ย่าพ่อเอ้ย เว้าแจ้งๆ โลด อีฉันบ่ฮู้ค่ะ ปัญหาหนักบ่ เว้าจังซี้ โอ้ย ก็หนักหั้นแหล้ว แต่บ่รู้ดอก บ่ฮู้จักบ่ บักนอน่ะ ลูกชายของพ่อน่ะ มาเล่นลำไพน่ะ บ่ฮู้จักอยู่บ่ บ่แม่น มาเล่นแต่เหิงพ่อเฒ่า บ่แม่นอันมื้อวานนี่เสียงถ้วยเสียงซ้ำบะเลงเปล่งปลั่งหั่นบ่ โอ้ สงสัยสิแม่นแล้วพ่อสู อันถ้วยแตกสามโหลสี่โหล คือแม่นเจ้านอมาเฮือนเนาะ ข้อยว่านั่นน่ะ อาจสิแม่นอยู่ดอก เจ้านอน่ะเป็นคนบ่เขียมแน่ แต่ว่าน่ะ เจ้านอไปบอกพ่อว่าให้มาสู่ขอลำไพ ว่าซั่นว่า มาลำไพบอกว่าซั่น ก็ตกลงใจกันแล้วบ่ย่าพ่อ ตกลงใจกันแล้วเด้ เดี๋ยวนี้จังได้มา ห่วย คันตกลงแล้วจั่งซั้น ฉันก็บ่มีความสิขีนขัดย่าพ่อกับย่าแม่แล้ว ยังเป็นบุญคุณท่วมหัวตัวยาพ่อย่าแม่ คันเมตตาให้ฉันแม่ ว่าจังไดล่ะพ่อเฒ่า สิมอบสินสอดไว้บ่ สินสอดยอดแวน่ะ สิว่าจังไดล่ะ หึ ทรงธรรมกับเอกแซวน่ะ ว่าเอาแซวเจ้าว่าเอา อย่าให้ข้อยว่าเถาะเรื่องหมู่นี่ โอ้ย ย่าพ่อเอ้ย เอาแต่เพิ่นสิ สำหรับแซว มาโลด แม่นล่ะเจ้าน่ะพ่อเฒ่านี่ ย่าพ่อเอ้ย สำหรับแซวนี่ก็บ่อยากเฮียกอยากฮ้องอิหยังเอาหลายดอก เพราะว่าแซวก็เพิ่งบุญบารมีของย่าพ่อ แซวน่ะแล้วตั้งแต่ย่าพ่อสิให้ดอกค่ะย่าพ่อ จั่งซั้นน่ะ พ่อสิมาดค่าไว้ 30,000 แต่ว่า 30,000 บาทนี่พอดีพองามแล้วเนาะ โอ้ย แล้วตั้งแต่ย่าพ่อเป็นแล้ว เป็นบุญหัวแล้วค่ะ จั่งซั้นน่ะ 7 วันน่ะ พ่อน่ะสิเป็นคนที่ว่าจัดงานต้อนรับเอง พ่อบ่ให้เอกแซวกับทรงธรรมยาก มื้อนี้น่ะ พ่อกับแม่สิลากลับก่อนเด้อ ค่ะ ค่ะ เชิญเลยค่ะ ค่ะ ย่าแม่กลับจ้า วางไหนพ่อสูบัดนี้ แซว แต่ว่าต้องถามลูกสาวเบิ่งอีกเทื่อหนึ่งเป็น ถามลำไพอะ เออ เอ้า เขาคือได้เว้ากันแล้ว มาสิได้ถามยากคือหยัง ลองเอิ้นมาถามมันกันนะ เออ ลำไพเอ้ย ออกมาหาแม่จักคราวเด้อลูกหลา แม่มีเรื่องสิปรึกษาลูก เอิ้นลำไพมาหยังล่ะแม่ แต่เช้าแท้มื้อนี้นะ โอ้ย อีหล่าเอ้ย ก็แม่สิเอิ้นเจ้าออกมานี่ แม่มีเรื่องสิเว้าให้เจ้าฟัง อันคือจั่งซี้ดอกลูก อันย่าพรพิมพิสารกับอันเจ้าแม่อุไรวรรณน่ะ เพิ่นมาสู่ขอเจ้า ให้อันลูกชายเพิ่นเจ้าหน่อน้อยกะหล่อนทองน่ะนะลูกหลา เอา ขอไปเป็นหยังล่ะแม่ เอ้า ไปเป็นคนใช้เพิ่นซั่นบ่ เฮ้ย เฮาเป็นคนใช้เพิ่นอยู่แล้วลูก เพิ่นก็ขอไปเป็นลูกเป็นเมียซั่นตั๊วลูกหลา เอ้า มาซ่างว่าแท้ สิซ่างว่าจั่งใด มันดีตั๊วลูก ไปเป็นเมียเจ้าฟ้าพระมหากษัตริย์แหม เพิ่นไปแต่โดนหรือยังนี่แม่ เอ้า เพิ่นลงบ้านไปมื้อตะกี้เนี่ย เดี๋ยวข้อยเอาขันหมากขึ้นไปส่งเพิ่นก่อนเด้อแม่เด้อ เฮ้ย สิเอาไปจั่งใดลูก บ่ต้องเอาไปดอก แม่รับแล้วก็ต้องแล้ว เจ้าต้องฟังความแม่ คือจั่งอกสิแตกม้าง คือฟ้าผ่าลงกลางใจเด้น้อง อกพระทัยหลายเด้ พ่อแม่ทำลงได้ ห่วย มันเป็นหยัง อยากให้มีผัวซื่อๆ เด้ลูก ยามสิรับขันหมากของราคาหลายพัน สังบ่ถามลูกก่อน โอ้ยเด้น้อพ่อแม่เอ๋ย แม่เป็นหยังจั่งรีบร้อน เห็นได้ตั้งแต่เงิน คันแม่นฝันว่าได้สิไปผูกคอตาย แม่เฮียงเอ๋ย ห่วย บ่ต้องเว้าตกไกลเป็นบ่าวขาดตั๊วเนาะหั่น แม่นางเอ๋ย ลูกบ่ยังเป็นคนสิอยู่โดนดอกนำเจ้า ขอให้เหนือหัวเหง้า เอาขันหอขึ้นไปส่ง ลำไพนางโสตกลง นางเอาขันบ่ได้ เอาขันหมั้นแม่นส่งคืน เด้อพ่อเด้อ เอ้ย เด้อแม่เด้อ เอาขึ้นไปส่งมันจะจบแม่ก็เลยบ่เอาดอกค่ะ ลำไพเอ้ย เอาซะเด้อ เด้อหล่า เอาผัวมาเลี้ยงแม่ เป็นสาวแก่ข้างบ้าน เขาสิเอิ้นอีดอกจัน ถ้าสุดทางดีอยู่ทางนี้ บ่มีหยังสิมาทอ มีผู้นวดผู้เน้นเอาเส้นกะเหล่าหาย มีผู้นวดบั้นท้าย มีผู้ก่ายขาปก อันน้ำอกน้ำอ้างเขาพังรักษาไว้ เจ็บวันไหนเขาคัน คันหว่างไหนเขาลูบ จูบหว่างอันหว่างนี้ มีแฮงหายว่าแม่นตาย เทวดาหรือพรหมปรากฏแล่นเลื่อยล่ายมาจากเมืองสวรรค์ ว่าแม่นฝันบางทีจั่งแม่นดีเอาหาย ย้านแต่สายสมรลาลำไพลืมฮอดแม่ ซ้ำแก่หมาลงไปน้ำยามมาเยี่ยม แม่นละแม่เยี่ยมเอ้ย เอ้ย โอ้ยน้อยน้อยนาง เอาซะลูกหลาน แม่ว่ามันดีเด้ลูก อย่าสะขินความแม่เถาะ และลำไพเอาบ่ได้ ขอบอกแม่เป็นความจริง แม่เฮียมเอ้ย นางกะนิ่งน้ำลายพี่ประกันใจอาย นางเลยตกลงมั่นสัญญากันตั้งแต่เก่าแม่เอ้ย ความได้เว้าตั้งแต่กี้สัญญามันเป็นแก่นสาร พี่ประกันใจเอ้ย พี่ได้ออกจากบ้านไกลห่างนางหนี พี่สิไปหาเงินมาแต่งดองกับน้อย ว้าย มาสั่งว่าแท้ อันว่าพลอยนิลแก้วคำงามงาม นางได้เว้านำแม่ ละยกมือแปะขันใส่พื้น ต้องสะอื้นแม่นอังสวง แม่เอ้ย เป็นตายก็ได้ก็บ่เอาดอกแม่ แม่สิฆ่าลำไพให้ตายก็ฆ่าเถอะ ปาดสิโต ลำไพ แม่เว้าดีๆ เจ้าก็บ่เอาติลูก เดี๋ยวนี้แม่อยากให้เจ้าน่ะมีหน้ามีตา ถ่อคนอื่นเขา เจ้าสิบ่ฟังความแม่เว้าอีหลี เจ้าสิเอาบ่ได้ติลำไพเดี๋ยวนี้ ฮะ แม่บ่ให้ลำไพอยู่ ลำไพก็บ่อยู่ ลำไพสิหนี ไปเดี๋ยวนี้ล่ะ ปาดติโธ่ มึงหนีไปบ่ได้ มึงต้องตกลงเอาซะก่อน เข้าใจบ่ มึงรู้จักแม่งบ่นี่ เอาบ่เอา ใจเด้ ปาดโธ่ มันบ่มักแม่สั่งมาจำให้ คันบ่ได้คิดใจแม่มาปองคันเขาใส่ ลำไพนางบอกเว้าบ่ได้ หลายทีแล้วแม่บ่ฟัง กูอยากให้มึงได้ดี เหลียวเบิ่งโลหิตย้อย กะเยอเลือดไหลหลั่ง น้ำมันสิบ่ตั้งหา เอาซะแม่ ตกลงซะดีๆ ลำไพนางว่าสิลุกขึ้นนั่ง แม่เทิงตีนเหยียบซ้ำ น้ำใจน้อยลื่นคอ มึงอย่าลื่นความกู เอาซะดีๆ โอ้ย พ่อ ซอยลำไพแน่พ่อ กูบ่เกี่ยวกับพ่อมึง เข้าใจไว้ เสียใจเด้อ แม่ว่าจำให้นางน้อง เอาผัวนอนกันสอนบอน พี่ประคันนางเอ๋ย พี่ผู้เนาอยู่พุ้น บ่มีฮู้ดอกเรื่องราว คันบ่เอาก็บ่ได้ ค้อนแม่ใส่ลงกลางหลัง โอ้ย นี่ โอ้ย นี่ นี่ ตายซะ โอ้ย คันบ่เอา ตาย โอ้ย แม่ ตาย น้ำตาพังรินไหล โอ้ย ย้านแต่ตายบ่เห็นอา ตายก็ตายโลด คันมึงสิบ่เอาผัว อยากให้มึงได้ดีซะนั้น ลำไพฝายน้ำตาให้ เก็บความในไว้สากล ลำไพนางคันทีหลังจังสิย้อน สิจ๋าเว้าแม่ก่อนนางน้อง มาไหน ฮะ เว้ากูฟังมึงกันน่ะ มึงจ่มหาไผว่าหั่นน่ะ ต้องเอาน้ำขุ่นไว้ข้างใน เอาน้ำใสไว้ข้างนอก ตกลงเอาผัวตามคำแม่บอกซะก่อน แม่กะลำไพตกลงแล้วล่ะค่ะ เนาะ ตกลงเอาแล้วแต่ลูกหล่า ตกลงเอาแล้ว โอ้ย อีแม่กูเจ็บหม่องใดลูกหล่า แม่ตีว่าหั่นน่ะ เจ็บบ่ลูก เจ็บบ่คำ เซาเจ็บแน่ละล่ะแม่ บ่เป็นหยังดอก โอ้ย จังซี่น้อยๆ แม่ก็จังค่อยสิฮักลูกหล่า ฟังความพ่อความแม่จังซี่ ตัวผีจังบ่แก่เข้าหม้อนรกลูกหล่า เอา บัดนี้เจ้าตกลงแล้วจังซี่ก็ฟ้าวไปเตรียมเนื้อเตรียมตัวเด้อลูกหล่าเด้อ อีกเจ็ดมื้อเท่านั้นเด้ เพิ่นสิแห่ขันหมากมา แม่ก็สิไปส่งเจ้า จัดสิ่งจัดของไว้เด้อ แม่น่ะสิเฮ็ดให้ใหญ่ที่สุดในงานของลูกสาวแม่ลูกหล่าเด้อ แม่สิเข้าพักก่อน ค่ะ บ่เป็นหยังดอกแม่ มื้อนี้น่ะลำไพอยู่บ่ได้ซะแล้วล่ะ ตกกลางคืนมาพอดี ลำไพสิไปเก็บเอาเสื้อผ้า แต่งเอาสิ่งเอาของ ลำไพเรื่องอีหยังสิเอากับเจ้าหน่อ เจ้าหน่อคือกันกับผีบ้า เต้นกอกๆ แกรกๆ คือกันกับลิง ก็ได้สิเอาไปเฮ็ดหยัง พ่อกับแม่น่ะบ่ตามใจลำไพ มื้อนี้สิลักหนีโดยบ่ได้บอกเพิ่น ลำไพนางหาของเครื่องใช้เป็นผ้าผ่อนละครผืน ละกลางคืนมาบ่มีไผสิแต่งไปจนเกลี้ยง สิหาเอาจนมันเสี้ยงของนางตั้งแต่เก่า พ่อแม่เอ๋ย สิหาเอาผ้าเมียนผืนผ้าว่าเครื่องทรง ท้องน้ำตาหยาดโฮงประสงค์ผู้เฮืองสองเนาะอ้ายเอ๋ย นางขอปองเอาหวนพี่ประคันชัยอ้าย น้องยังสัญญาอ้ายแม่น 10 ปีก็สิท่า 20 พรรษา ลำไพน้องว่าสิอยู่นั่นเด้ แม่นมีสู้ก็บ่เอา แม่นพอได้ก็บ่เอา มื้อนี้นางแต่งของเรียบร้อย ย้ายจากพรนวลสาง ลาก่อนเด้อมารดา พร้อมกับทั้งบิดาขอลำไพน้อย ข ออย่ามีเวรหอยนำสนองคันจำจอง พ่อแม่เอ้ย กำอย่านำคันแล่นตอง ลำไพน้อย ลูกสั่งลา อีพ่อนี่กับอีแม่นี่ ไปหาผู้สาวมานำมา โอ้ย แม่มาแล้วลูกหลา โอ้ย มาแล้วติแม่ มาแล้ว ดีใจบ่ล่ะลูก ดีใจเนี่ยล่ะ ดีใจไว้ท่าแล้ว คือว่ามันตกลงกันกับผมมาแต่ก่อนแล้ว เป็นไงล่ะ เข้าท่าบ่ ดีใจกะฟ้าวไปแต่งตัวดีๆ ติล่ะลูก ไปจัดงานกันขึ้นเอากันไวๆ เลยลูกเอ้ย เอาไวๆ นั่นแหละมันยังดีอ่ะ มาจังไหนล่ะพ่อเฒ่า มื้อใดเขาสิมา ไปบอกคนงานที่มา โอ้ เฮ็ดงานเฮ็ดการ ให้ผมไปบอกคนงานหวา เออ บอกพ่อขันชัย บอกบักเต่าพุ้นน่ะ ครับ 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 ผมไปก่อนพ่อ ไป แล้วบัดนี้มาสิพรรณนาเรื่องตอดเสพุทธประวัติก่อนแล้ว เขาเพิ่นต่อและนัดขมวนนัวเด้อหัวแอม ให้คอยแนมนำเรื่องพระโคดมตอดสี ตอนเพิ่นหนีไปบำเพ็ญสืบสร้างลาบ้านยันนคร เขามันพาคู่ซ้อนกันน้อยอ่อนพิมพาและยโสธราขันมิงเมียเด้อเป็นห่าง เขาเพิ่นหนีเด้อไปสร้างบรรพชาลาแก้ว เขาเพิ่นพาลูกแก้วไก่ข้างละห่างวัง เขามันพักอยู่ยังหอราช 13 ปีได้รอพี่น้อง กับพิมพาเทวีขนังปองเด้อเป็นเจ้า อายุ 29 พระองค์เราเด้อใจต่างหัวใจโกนเด้อเรื่องรางบ่มีหูละมวนยิน ในบรรทมเด้อกะสิ้นบ่มีห่วงนำไผกูแล้ว คันว่าในเด้อใจคิดสิห้ำฮอนฮีฮอน คันว่าจนจำขอนปารามีจำจนว่ามีทนอยู่ได้พระทัยเจ้าของเฮา เอาละนาเด้อพี่น้องฟังต่อเด้อตอนสอง เป็นทำนองเด้อเป็นก่อนสิอ่อนลองเด้อไปตามเรื่อง ฟังเอาเด้อเด้อลุงป้าศรัทธาเอ้ย เฒ่าแก่ทั้งพ่อแม่เด้อพี่น้องฟังไว้ แม่นสุคน นับตั้งแต่พระขันชัยได้มาทำงานกับเจ้านอ ได้หลายเดือนที่ผ่านพ้นมาแล้ว กับไอ้เต่า คิดฮอดลำไพเหลือหลายที่สุด เพราะว่าเมื่อจะจากลำไพมา ลำไพก็ได้บอกเป็นหมั่นเป็นเหมาะว่าให้อ้ายนี่ไปทำงานหาเงินมาสู่ขอ พระขันชัย อันใดละอ้าย เป็นจังไดมาคือโศกคือเศร้าแท้คู่มื้อนี่แหม เฮ็ดการเฮ็ดงานมันก็เมื่อยธรรมดาล่ะน้องเอ้ย เก็บหอมรอมริบเอาไว้เงินทองสิได้ไปแต่งงาน ดีไปอย่างหนึ่งเนาะ ขันชัยเอ้ย เป็นผู้ใดมาอีก บัดนี้ มาอีก เอ้า เอ้า เป็นองค์ชายมาติ อ้าว ขอถวายบังคม เออ คมถวาย โอ้ ถวายบังคม สวัสดี จังไดองค์ชายพอเสด็จมาถึงที่ทำงานหลังสวนมื้อนี้ ฝันดีบ่เมื่อคืนนี่ เอ้า ก็จังบ่ฝันนี่ ก็ฝันแน่ธรรมดา จังมิดๆ อยู่ ลาบงัวตัวมื้ออื่นน่ะ ฮะ กินลาบงัวอีหยังล่ะเจ้านอ เอ้า บ่ฮู้เมียคิงหรือ บ่แล้ว มันอยากกินอยู่ กินข้าวแต่กับป่น เจ้านอสิได้เมียนี่ ฮะ เจ้านอสิได้เมียวะเนี่ย แม่นละ ที่มาบอกพวกเจ้า โชคดีแท้เจ้านอเนี่ย เจ้านอสิได้ไผล่ะเป็นลูกเป็นเมีย คือสิงามคือเจ้านอเนาะ เมียเจ้านอน่ะ เฮ้ย ออกหนังสือพิมพ์เกี่ยวกาวเลยเดี๋ยวนี้ ก็แล้วกันละ บ่ต้องห่วง อ๋อ ไผล่ะ บ่ฮู้ติซั่นน่ะ บ่ฮู้แล้ว ไผน้อสิโชคดีน้อ ได้แฟนไป ลำไพนั่นดิ ฮะ ลำไพ ลำไพ เออ ลำไพ เต๋า มึงไปฆ่างัวหลกขนหมากกระโตนมื้ออื่นแต่เช้า เด้อ ครับ บ่เป็นหยังดอก กลับก่อน โอ้ย โอ้โห เพิ่นว่าฟ้าเอ้ย ฟ้าฮ้องควง ความหัวนางสั่งบ่เบิ่งแล้วนะ แล้วบัดนี้พี่ห่วงหลังนี้คันห่วงหน้าสะตายห่างพะนัง แล้วบัดนี้พอได้ฟังโกเพิ่นเว้า หัวใจบ่อ้อยลุกคือนุ่น คิดเห็นคำเด้อแต่กี้บัดนางโอต่อพี่ชาย บัดนี้น้อบัดนี้อ้ายสิห่างน้อง น้องสิห่างชายหนีนี่แล้ว มาทั้งเต็มที่ชายน้อยสะอากดีผางหาย เจ็ดไปไหลมันยุ่งมุงคือไม้ไฟฟ้า คำเอ๋ยสาวลำไพสังสิมีดื้อหม่อมสุข คนได้สายพี่ผู้ทุกข์จน ตั้งแต่กี้น้องยังว่าได้บ่เอาไผดีละน้อย นางยังว่าสิเอาชายไปกอมแฝงเฮียงสอน เทนั้นเดียสิบังนอนน้ำน้องสาวลำไพมาเป็นคู่ คันแม่นสู่กะเจ้า คันเป็นเมียน้อกะเจ้าบ่หวังเฮียงต่อไผ บัดนี้เด้นางมาไกลจากอ้ายบ่เป็นห่วงชายน้อ สังสิเรื่องหัวอดชายบ่เอาหาพอดี มันนักเต็มที่อ้ายชายคนจรนอนป่า เกิดขึ้นมาเป็นคนทุกข์ยากหายอยากอายบ้านละเพิ่นดี ลำไพเอ้ย ตั้งแต่กี้น้องยังว่าได้เว้าไผน้องไปฟังคำไผสั่งได้ไหลน้อพระอ้วนหลาย หัวใจชายน้อยังของมองพระไทยน้อน้ำอ่อนก็ยังคิดอ่อนตอนก็ยังคิดอ่อนตอน น้ำน้องห่วงพระน าง ปักขันเอ้ย อ้ายฮักว่าหลา เฮาเป็นคนทุกข์คนจน เจ้าโดนเขาเป็นลูกเจ้าฟ้าพระมหากษัตริย์ ตั้งแต่กี้เจ้ายังว่าบ่เอาไผเนาะนาง แม่นไปฟังความไผสั่งได้ไล่บักอ่อนได้ ตัวให้ชายคนอ้ายเจียงอ้ายนี่หาเงินไปแต่ง บัดหาเงินได้แล้วเมียสิซ้อนปลักหนี เฮ็ดจั่งใดล่ะเฒ่าบัดนี้ เบิดแล้วความหวังทุกสิ่งทุกอย่าง บัดนี้พวกเราละบ่มีอันใดจะติดตัวข้างไทยแล้ว เงินทองก็บ่พอสิได้แต่งเขาดอก เพราะว่าเขาผัวก่อนเฮาแล้ว ไป กลับไปบ้านเฮาเถาะอ้าย คันสิกลับก็ไปเบิกเงินค่ารถค่าเรือซะก่อน ไปหยังล่ะหึ บ่เอาดอกเงินเดือนนะ อ้ายแฮงบ่มีจักบาทอยู่ เดี๋ยวก่อนอ้าย จังไผมาอีก อ้ายปลาขัน ไผตัวนั้นแหม อ้ายเต๋า ลำไพมาหาอ้ายแล้วค่ะ บ่ได้ยิน เอา บ่ได้ยินจังใด ลำไพแต่งสิ่งแต่งของมาหาอ้าย เจ้าคิดดีแล้วเหรอไพที่เจ้ามาหาอ้าย คิดดีแล้วติล่ะ จัง จะมาหยอกมาเย้ยกันดอกเลย บ่ได้มาเย้ย พวกอ้ายเนี่ยมันเป็นคนจน ตระกูลของพวกอ้ายมันต่ำ บ่สมศักดิ์ศรีของเจ้าดอก เจ้าเป็นลูกเจ้าฟ้า เจ้าห้างต่างมี อ้ายน่ะมันเป็นคนจน ลูกบ้านนอกคอกคาแม่ หากินมันกินก่อย เป็นคนงานทำ กินก็จังได้กิน คันบ่ทำบ่ได้ก็บ่ได้กิน กลับไปบ้านเจ้าซะเถอะน้องไป และลำไพฟังเสียงเว้าตนพี่ชายสั่งมาต่าง แม่นพี่เปิดนายนาง แม่นพี่แหนงนายนา สั่งน้องเรื่องอิหยัง ตั้งแต่กี้สั่งมาว่ามั่งมัง พี่ปลาขันนางเอ๋ย บัดหานี้พี่ไปฟังความไผใหญ่สั่งไล่ลืมน้อง พี่ไปฟังความสมมันเบิดเกลือมือเก่าห่อ พี่เอ๋ย ฟังความหน้าบวกบ่มันสิไหลรอดพื้น สิเสียสู่คู่มากัน สอตกลงทางสั้น พี่ปลาขันนางเอ๋ย ผัวน้องสั่งเป็นตาง ลำไพนางแต่งของมาเรียบร้อย สั่งเป็นแก้วหน่วยบ่คูณ น้อง อันเป็นหยังจังบอกจังซั่นพี่ปลาขัน แต่กี้แต่ก่อนพี่คือจังว่าสิฮักลำไพคนเดียว แต่แล้วลำไพแต่งสิ่งแต่งของมานี่นะ โดยบ่ได้บอกพ่อบอกแม่ หนีจากการแต่งงานกับเจ้าหน่อมาครั้งนี้นะ คือว่ารักอ้ายปลาขันใช่จนสุดหัวใจจังซั่นล่ะอ้าย ถ้าหากพี่ปลาขันบ่รับลำไพน่ะ ลำไพก็สิไปตามทางของลำไพ แล้วบัดนี้ไผอ้ายไผ ตั้งแต่กี้น้องยังว่าได้บ่เอาไผนี่แล้ว บัดเจ้าไก่หวนสาย ขันหังเหินน้อไก่แล้ว ตั้งแต่กี้เจ้ายังว่าถึงวันอาทิตย์ให้อ้ายสายไปขอทาน และถึงวันจันทร์ให้อ้ายนั้นไปขอแต่งแพงปานใดให้เจ้าซื้อเอาน้องไปอยู่นำ บาดนี้เลยลวงลำเอาสู่ไม่ไปคล้องแฝงสังว่าลืม โอ้ย สายคนจนผูกอยู่ โอ้ย อยู่ภายนอกกลางดาว บ่สงสารอ่อนได้ตนพี่สายน้ออ้ายพี่ ไผเอ้ยไผสังว่าลืมน้อว่าอ้าย ผู้คนให้อยู่ป่าดอย โอ้โอ้ยนา ไผเอ้ย ไผอ้าย ตั้งแต่กี้เจ้ายังว่าสิบ่ไผน้อนาง สังสิลืมอ้วนไส้ ผู้ห่างไกลละเวน ตั้งแต่กี้เจ้ายังว่าถึงวันอาทิตย์ให้อ้ายไปขอหมั้น ถึงวันจันทร์ให้อ้ายไปขอแต่ง แพงปานใดก็ซื้อสิซื้อเอาน้องมาแต่งงาน บัดนี้เจ้าพันว่ามีผัวแล้ว ให้กลับไปบ้านแต่งงแต่งงานกันซะ ส่วนพวกอ้ายมันเป็นคนจนจะขอกลับไปบ้าน ไปหาพ่อฤๅษี วาสนาของพวกอ้ายนะมันต่ำ ไปกันเถอะไพ โอ้ หมายความว่าอ้ายบ่ยอมเข้าใจลำไพกันดอกเด้อ ขนาดลำไพเว้ากับอ้ายเป็นความจริงน่ะ แต่งสิ่งแต่งของมาปานนี้ อ้ายบ่เห็นใจลำไพ ลำไพสิไปตายเอาดาบหน้า ชีวิตสิตกใสกะยา แม่นลำไพมาเว้าอีหลีบ่ พี่สังเกตเบิ่งห่อผ้าห่อเสื้อเต็มอันนี้แล้วนะ โอ้ย นางมาตั๋วดอก นี่ไพจะมาอยู่กับอ้ายจริงๆ แล้วนะ ก็มาอยู่ละติละอ้าย ไผเอ้ยไผ คันจั่งซั้นกะสิบส่วนเด้อบุญควร ส่วนว่าองค์อ้วนสาย คันบ่ลืมนางน้อง แม่นสิไป 10 ห้อง 20 ห้อง บ่ลืมของตั้งแต่เก่า คิดฮอดสองเด้อ เฮาได้จาปากเว้านำกันพุ้นบ่มพะนาง ตั้งแต่กี้เฮาได้ทานดอกไม้ โอ้ย ยังคู่นำกันนี่แล้ว วาสนาเลยเป็นผัวเมียกันนี่ ผมสองบ่ไหลหลัง จิตใจสายมันบ่จังคือน้ำ เอาสาวนา มากอม โอ้ โอ้ โอ้ย พี่เสี่ยวนวลนาง คันมาเป็นคู่ซ้อนนอนจริงกอมพี่สาย คันจั่งซั้น นางเอ้ยนาง ยับมาเด้อน้องตุนสาย อ้ายสิบอกอ้ายสิสอนเนื้อสั่งให้พะนางน้องให้จื่อเอา เป็นหยัง อยากมาไผ เอาบอกมาติล่ะ จำเอาเด้ ไผเอ้ยไผ นับตั้งแต่มื้อนี้เป็นผัวฮักเมียแพง สิ่งใดดีให้ทำเอา ขันอย่าลืมอ้ายสอนเว้า บัดนี้อ้ายเสี่ยวนางน้องประคองนางไปบ้านพี่ ไปเด้อสีโลกต่างเมียว่าอ้ายยังตาม พี่สิพาลัดแล่งข้ามดงใหญ่ไพพะน้ำ สองคนเฮาเด้อมาไป ขันย่างไวเด้อน้อง อันว่าสองคนย้ายกายทางลัดเลาไปเนาะ คันว่าเมียว่ากายคืนโคงถิ่นสถาน ข้าเอ้ย เอ้ย เอ้ย น้อยละนา ไปอ้ายไป ฟ้าวไป เดี๋ยวพ่อกับแม่สิตามมา ไป หยุด เอ้า เจ้าหน่อมาแล้ว ลำไพ สิไปไส ตามมาหยังเจ้าหน่อ ไอ้เต๋า ไอ้หาแฮน แม่นอันเจ้าชายหน่อมาหยังล่ะขะน้อย โธ่ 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 ไผ เอ้ย แฟนอยู่ไสนี่ นั่นเด้ แฟนเขายืนอยู่นี่ โธ่ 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 พระขันชัยจั่งใดล่ะ แฟนเขาน่ะ โธ่ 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 ก็หัวลากหักช่วงแต่ทีเนี่ย หยุด กลับบ้าน บ่กลับ ไผ บ่แม่นสิไปตั๋วพวกอ้ายตายซั่นบ่ ขึ้นไปเถอะเจ้าหน่อน่ะ เขาบ่ต้องการโตแล้ว บ่ขึ้น บ่ขึ้นก็ไป อ้ายบ่คันไป ไปบ่ได้ สองคนไป หนี ไป ลำไพ กลับบ้าน บ่ จัดการพระขันชัย เจ้าหน่อ เจ้าหน่อก็ว่ามักอยู่ดอกลำไพ แต่ลำไพได้มาอยู่กับข้อยแล้วเด้ บาดนี้ข้อยสิพาเมือบ้านของข้อย ไป บ่ได้ ไป บ่ได้ เจ้าหน่อ บ่ได้จั่งใดก็ฮักก็มักกัน มึงเป็นคนใส่กู เอาเด้อเต๋า มึงดู มึงเป็นคนใส่กู ตัวอ้ายพระขันชัยแล้วน่ะ เต๋า ไอ้หาเห็น เฮ็ดหยังล่ะ เดี๋ยวก็ถืกสันแข้งน่ะ ถืกเลขมันออกให้นะ อย่าขู่เด้อ ออกนอกเมืองมาแล้วเด้อ อย่าขู่เด้อ เมี้ยนเด้ พี่เอ้ยพี่ แม่นจั่งใดเฒ่าแล้วนางน้องสาวลำไพมาเป็นคู่ คันว่าสู้กะเจ้า คันเป็นเมียกะเจ้าบ่หวังเฮียงต่อไผ ไปบ้าน และเพิ่นยังว่าข้าสิได้บินมานกจากเจ้าเด้อละอ้าย คันว่าข้าสิได้บินจาดังนกยาง เฒ่าแล้วนางน้องสาวลำไพมาเป็นคู่ พี่เอ๋ยเชิญพี่กับน้องตาหวาน โง่โค้งถิ่นสถาน มึงต้องบอก ไปไปไป บ่ไป ไปยินติหูอะ ไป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  ไปลูก ไป ให้เจ้าไปคอยพวกพี่อยู่อันข้างหน้าไป ค่ะ ไปใช่นี่ ไปไปไปบ้าน เก็บซะเก่า เก็บไปแล้วซะ ไป เก็บไว้ หาลำไพหนีด้วย น้องสิไปก่อนได้นะ ไป ไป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  ว่าจังไหนล่ะเพิ่นน้อง จะมาคู่ก็กอกตาสวบก็รออยู่นี่ ปาดโธ่ เต๋า เจ้าน่ะเป็นถึงลูกเจ้าฟ้าพระมหากษัตริย์ คนที่ฮู้จักดี มึงบ่ต้องเว้า คณะขวัญใจสยาม หมอลำเรื่องต่อกลอน เสนอในท้องเรื่องแหวนน้อยต้นตระกูล ตอนนี้ก็เป็นตอนที่ 6 ตอนอวสาน ขอเชิญพ่อแม่พี่น้องที่เคารพรัก หาความอภิรมย์สำราญได้เลยครับ บัดนี้ในมนุษย์โลกนี้คันมีชั่วและมีดี เนื่องจากมีศีลธรรมคันยึดถือเนาะคนกรรม จังว่าศีลธรรมนี้คันมีดีคนละอย่าง พุทธเจ้ากล่าวอ้างวางถิ่มบ่นับถือ คนเฮาซุมื้อนี้จังว่าวุ่นคันไว้กันเลยไปไผไปมันบ่สร้างกลุ่มเกี่ยวแน่น ศิษย์กะลืมครูเขาบุตตาเอ้ย โอ้ย ลืมพ่อแม่พวกผู้เฒ่าผู้แก่เลยลืมหลานลูกเต้าบ่เจ้าดอกกล่าวหา องค์พระสัทธาไทยดอกของเฮาคันเทศน์โปรดโทษและคุณหักบ่รู้เศร้าเสือดอกหมู่เฮา พวกพ่อแม่ผู้เพิ่นมีลูกเต้าขอให้ยึดคันถือหลักเด้อละแม่ อบรมบุตตาตนให้ถูกตามของเขา เราผู้เป็นหัวหน้าอบรมบุตรธิดาให้ถูกตามเพิ่นกล่าว ให้ลูกการลูกข่าวควรบอกควรไกลรู้ตามเรื่องคันเหตุผล ขอเบื้องต้นย้ายลูกคันทำผิดเด็กบ่ดี ควรคิดดอกซอยสอนถูกแรงเศร้า จังว่าหน้าเว้านั้นผู้ปกครองเป็นคนเบิ่งเด็กบ่ดี พ่อแม่ห้ามบุตรตาไว้อย่าให้ทำ ลูกตัวดื้อรักสิ่งขโมยของเกิดจ้องห้องมืออ่อยอย่าได้มัวคันเมายอง ลูกเจ้าจ้องห้องเด้อ มึนเทินบ่เข้าทาง โอ้ย นี่ล่ะพ่อแม่เอ๋ย อย่าไปหัวหาคุ้มยอง ตั้งแต่มา ลันนา โอ้ย พ่อเฒ่าเอ้ย ลูกเฮาน่ะไปใสคือบ่เห็นมาล่ะ แต่งตัวล่ะ เป็นเสียงไผว่าไห้มานั่น พ่อ แม่เอ้ย นั่นน่ะไห้มานั่นน่ะ เป็นหยังลูก หรือเป็นหยัง โอ้ย เขาไปแล้ว เขาไปแล้ว ผู้ใดเอาหยังไปแล้ว โอ้ย ฮะ บ่ขันชัยเอาลำไพไปแล้ว ฮะ เอาไปใสลูกหลา โอ้ย ไปทางพุ้น ตายแล้ว เฮ็ดจังไดล่ะพ่อเฒ่า มันไปเมื่อตะกี้นี่ โอ้ย ไป มันแม่นบ่ล่ะลูก แม่นโพด แม่นโพด ไปทางไหนลูก พาแม่ไปลูก ไปพ่อเฒ่า ไปตะเวนตก เฉียงตะเวนออกบ่ได้ บัดนี้นี่เป็นตอนขั้นบอนบาน ปรึกษาเรื่องขั้นกิจการพ่อแม่เอ้ย เป็นนิทานทันสมัยไม่เสมอขั้นเทียมเท่า อีกอันหนึ่งโดยบ่เอาขั้นก่อนโดนพิสดาร แม้แต่น้อยแต่งเป็นก่อนเรียบร้อยสาแล้วจังค่อยลำ เดี๋ยวนี้ทุกๆกำหมอลำหมู่กำลังคิดพัฒนาขั้นตนเองอยากแข่งเสียงกันบ้าง บ้างก็ลงทุนสร้างอุปกรณ์เอ้ย โอ้ย โอ้ย บ้างก็ลงทุนสร้างอุปกรณ์ตั้งหลายหมื่น ออกอากาศยื่นเงินของลำท่าราแต่กัน ทางคณะนี้นั้นดีหรือชั่วก็ตามใจ บ่อิจฉาราวี บ่แข่งดี บ่คุยโม้ ถือว่าโตหมอดีสิยกไว้ โตขี้ร้ายสิคอยเดิน อยากดีหลายเพิ่นสิเอิ้นว่าหมอไสสาระอา ตามทอนาคันบุญโตสิคอยงมกระทุ่มเสิง บัดนี้ถึงเวลาแล้วสิเดินทางเคลื่อนที่จอละลีออกจากบ้านสิไลแล้ว ห่างนคร ห่างนคร นา แล้วบัดนี้แล้วจึงเอาต่อน้องละอ่อนแม่ลำไพ ยามแม่นไก่พาลาละห่างมาเนาะไก่บ้าน บัดนี้ได้เป็นเมียคันของอ้าย เมียกินคักแน่ เมียให้เมียฮอดบ้าน อย่าไปเบิ่งละครึ่งทาง นับตั้งแต่เด้อมื้อนี้ พี่สิสั่งสอนนาง จำเอาเด้อน้องสาว ให้จื่อจำสายเว้า ลับคันยังว่าเป็นผัวเมียนี่ กูมึงบ่ได้ว่าฮักกันปาดหน่วยตา อย่าสู่เถียงเด้อดอกโปยคำส่งน้องจะเอา ให้ไขว่ปากเด้อไขว่เว้าเศร้าคำทำเพียรเด้อละนาง พากันเป็นเฮียนซานอยู่สบายเด้อสบายว่าง พากันจมใจสร้าง เอ้ย กาว่า เอ้ย พากันเป็นเฮียนซานอยู่ที่ทวนเด้อน้องให้จื่อเอา นับตั้งแต่มื้อนี้เฮาสิมีลูกโตแล้วมาอยู่เฮียงกันนี่แล้ว พี่ก็สัญญานางสิฮักจริงเนาะเสมอดำ แม่นจังใดพี่บ่ไหลเหลือทิ่มสาวคำนางน้องของพี่สุดที่รักคนนี้ เจ้าผู้ช่อเด้อโลกใหม่พี่อ้อย แม่นคอยฟัง แม่นคอยฟัง โอ้ย นา ไอ้เอ้ย ไหนอ้าย บัดนี้เราได้เป็นคนจนเด้ บัดนี้เราบ่ได้เป็นคนมีคือเก่า คือบ่เคยอยู่กับพ่อกับแม่เด้น้อง ค่ะ พี่เนี่ยจะพาเจ้ากลับไปบ้าน แล้วไปอุปัฏฐากหลวงตา ป่านนี้หลวงตาก็คงจะคอยอยู่ ไปน้องเอ้ย พากันย่างมานี่ หยุด เอ้า มาอีกแล้ว มาอีกแล้วอ้าย ไปทางไหนล่ะลูก ไปไส ไอ้ตัวดี ตามเขามาหยัง ขันชัย โดย บักขี้ขโมยไง บ่ได้ขี้ขโมยเด้ เขามานำ โธ่ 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 นี่ลำไพ ไอ้เต้า เจ้าเนี่ยบ่ควรจะเฮ็ดหักหน้าหักตาพ่อกับแม่ที่นี่เลย ฮอดวันสัน วันดี วันวิวาห์มงคลของเจ้าบ่ฮอดเลย บ่สมควรเลย เจ้าน่ะเฮ็ดตามนี้ก็ได้เด้อ เนาะ โอ้ มานี่ พ่อ พ่อกับแม่บ่ตามใจลำไพ ลำไพบ่อยากสิแต่งงานกับเจ้าหน่อนะ พ่อกับแม่ก็จำใจ ลำไพรักอ้ายประขันชัยแต่เพียงผู้เดียวเท่านั้น ไอ้ประขันชัยก็คือกัน มึงอะ บ่สมควรในคนยากจนเข็ญใจ หัวนอนปลายตีนบ่มีพ่อกับแม่ก็บ่มี มึงสามารถไปแย่งชิงเอาคู่รักคู่หมั้นของลูกเจ้าฟ้าองค์พระมหากษัตริย์เราหรือ ไอ้สันดาน พี่นางเอ๋ย นางว่าเสียดายแก้ว สิตกลงกลางกอไผ่ เสียใจเด้ พ่อแม่นางเพิ่นนั้นฮู้ตามน้องกันด่วนเถิง บ่อยากพลัดพรากเว้น เว้นหักจอง คันจำหนีอ้ายเอ๋ย ไป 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 กลับบ้านเดี๋ยวนี้ กลับ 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 พี่ลำไพ บุญของเฮาบ่นำพาเสียงลากันแล้ว จำเป็นแล้วประกันชัยแฟนเก่า สามีเอ๋ย สู้ที่เคยได้เว้าปองมันเป็นแก่นสาร พี่บอกว่าสิขันเข้าฮ่วมบ้านไปเลี้ยงอยู่ปูปก พี่เอ๋ย สาธุการย่อยกน้องยืนโมทนาน้อง โสตกลงเป็นเมียอ้าย เมียของชายแม่พันอ้าย ไปเลย ไป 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 อย่ามาฮ้องมาไห้อยู่นี่ กลับไปบ้านเดี๋ยวนี้ ตกถึงวังลำไปลาเด้อหม่อมอ้าย ไป ไป มากอดข้างกอดแอวกันอยู่นี่ละไพ กันภายหน้าจั่งพบกันเอ้ย เอ้ย น้อง อ้าย อ้ายประกัน แล้วบัดนี้ได้ยินไพเด้อกล่าวต้านนำพี่แพงควรนี้แล้ว ขอซอยน้องแหน่อ้าย สุดละนอเด้อสายใจสิห่างไลน้อไกลอ้าย สายมาเสียดายเด้อ สาวไพนา สิไกลอ้าย ไพบ่อยากสิไกลอ้ายหรอกค่ะ แต่พ่อกับแม่มันจำใจค่ะ ไผเอ้ยไผ ตั้งแต่กี้เฮายังว่าบ่เอาไผนี่แล้ว บัดนี้น้อมาเอากันน้อ คันห่วมหอเด้อบ่ไล่ลาง บัดนี้นาแม่ของนางคันตามพ่อกลับคืนไปสิไกลพี่ ยับออกจากกัน อย่ามากอดกันดีๆ ไปแล้วไป ไปสะดือคนดี กลับไปของเนื้ออยู่สร้างทางบ้านบ่องผานาง เปมันทุกข์ยากหายต้อยต่ำอนาถานี่แล้ว หากินหอยกินปูขันอยู่ไปน้อตามพื้น วาสนาของไส้น้อยบ่สมนี่น้องอ่อนคำเอ๋ย พี่นี่น้อเป็นเสือกระต่ายน้อยบ่สมน้องวอมผานาง นางเป็นเสือสาสันยศใหญ่สมศักดิ์นี่แล้ว พี่เป็นแนวคนจนโอ้ย ต่ำสกุลเนื้อบุญน้อย เปรียบเหมือนกาดำเท้ามองลุ้นได้ลำบากยากน้ำดีเมียบักอาย สิไกลแล้วห่างพนังเอ้ย นี่ลำไพ จงกลับบ้านกับพ่อกับแม่แล้วนี่ ไป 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 บ่ต้องเว้าลำไร ส่วนพระขันชัยก็ดี ลำไพไปก่อน ไป ดึงแขนมาโลด พระขัน เสียใจดี มึงต้องฮ้องไห้ บ่แม่นละคุณ บัดนี้เด้สู้สิพากข้างไกลห่างน้อกันนี้ พันแสนพันปีบ่มีพบได้ห่างสายน้อไปแล้ว เปบ่มีน้อหยังแล้วแนวที่สิคิดโตคำเอ๋ย คิดโตเมียเด้อว่ากายก็ไกลจ่อยห่างบ่เข็น บัดนี้น้อนางสิมีผัวซ้อนไปนอนนำจิงกอมคำเอ๋ย อ้ายบ่มีผู้ซ้อนสินอนเล่อยู่จังกา สาวลำไพ ตั้งแต่กี้พี่ยังว่าเกิดชาตินี้อ้ายขอร่วมกองบุญ คันว่าเกิดชาติรุ่นใดขอร่วมเด้อกองผ้า ละคันว่าเกิดชาติหน้าอ้ายขอร่วมกองฟ้อน บ่ได้นอนเด้อกองไฟ ส่วนบ่ไหลลืมน้อง บัดนี้สาวลำไพเด้อไกลแล้วบ่มีแนวสิเว้าต่อคำเอ๋ย ย้านแต่หมดคันหมอดเมียน คันตายแล้วก็พา ฟังก่อนพระขันชัย โทษของมึงกับบักเต่าน่ะถึงประหารชีวิต โอ้พ่อ สงสารพวกผมเถอะ ถือว่าพวกผมนี่เป็นคนจน แล้วก็หากินหอยกินปู พ่อน่าสงสารเถอะ ถึงเอาลำไพไปแล้ว ก็ปล่อยพวกผมไปซะ พวกมึงน่ะไฟสูงเกินศักดิ์ ไฟหลักเกินตัว ไป ทรงธรรมนำไปขังไว้คุกขี้ไก่ 7 วันประหารชีวิต ไป มา ไอ้ทรงธรรม ไอ้คนเนรคุณ แล้วบัดนี้แม่ผมเอ๋ย บัดนี้แล้วสิติดคุกประจำขัง ติดตารางเด้อประจำโสขานกยังนอ เขาก็ใส่พรหมลิขิตนอ ขีดไว้มีใส่ตั้งแต่กำ ที่หากว่าตัว ระยะทอดนาแม่เอ้ย บ่มีไผดอกล่วงล้ำเลยล่วงดวงชินลัง ควรมีเหลือกินกันอังพุงเต็มท้อง มีเงินทองเหลือใช้ไปมาเอ้ย ก็ขึ้นของทุกข์กันบ่ว่าดีปี จังว่าเด้อพี่น้องลุงป้า จังว่าหลาน สุภาษิตเก่าต้านคงเก่าๆ บ่หนีหลักนี้แล้ว หันเป็นคำพังเพยบ่อนที่เคยได้ยินแล้ว แม่เคยมาสักมีแนวแป้ว ได้มีแนวมาจ้อมจอง พี่ไก่นางนางได้ไก่น้อว่ากายไก่จอยบ่ห่างเห็น อยากเห็นเอ อยากเห็นตัวเว้นดี มันเป็นตัวจังได้แน่ แม่เอ้ย แม่สิเป็นตัวจังหอย หรือเป็นหอยน้อดังสาง สิไปมากให้มนต์ลอย มา ไป อีก 7 มื้อมึงต้องตาย ไอ้พระขันชัย ละลำไพคิดฮอดอ้ายนอนบ่อิ่มเต็มตา แสนละลายอุกทุกข์ระทมขมแค้น แสนที่นางทนกั้นบ่มีวันสิหายสวง แล้วความรักนางเป็นห่วงคือกับสวงสิแตกหมางบ่ยังข้างอยู่วางใจ เกิดชาติบ่ได้ใส่พี่มาเป็นผัวพ่อแม่เอ้ย และแม่นว่าตัวตายสาบ่เอาหาพ่อกำ มื้อนี้นางนี่ตัดสินใจแล้ว ลำไพได้คักแน่ ไปละแม่ คันมื้อนี้ไปหาอ้ายพี่พระขัน หาเอาได้โภชนะทุกสิ่งอย่าง มีทั้งปลาปิ้นปิ้งประสงค์จำไว้แก้วบ่ แยงลงห้องเฮือนซานคันกองอุ่นแน่นอน ทูลว่าอ้ายแก้มจุนบุญแต่งเอาของคันเรียบร้อย ไปหาอ้ายอยู่ตารางเอ้ยนา ลำไพแต่งอาหารเรียบร้อยแล้ว จึงลงจากบ้านนำอาหารเข้าปลานั้นไปส่งอ้ายซะก่อน แล้วบัดนี้แม่ผมเอ้ย ฟังเสียงฟ้าเด้อคำฮ้องแตกพาหัวปลาหมอเขาดอกมวยผมเหลืองหมู่เขากอกควงกลุ่ม ลมเชยตีใบเขาในนาเขียวอ่อนเขาใหญ่มันตั้งท้องปลาซิวจงปองสีลง ฝนบ่ตกหยาดหกมีแต่ส่องลมหนาวนี่แหละ ฝูงหมู่เขาคิงซอคอบืดเน้อจนตายข้าง ว่าสิบืนลงสร้างบ่มีทางสิเที่ยวไต เขาฝังไหนอเอาเมื่อรอไปพอว่าสิกิน แม่นสิดิ้นแล้วดิ้นกระโดดออกบ่มีไผได้รอพี่น้อง เขาใส่ดักทางระวังกลางคู่กัน โดยมันนอขันเปียงใบตองเรื่องขาดหลอน ประชาชนกะบ่เข้าหนาวจ่อยสะเม็นกาย เปรียบเหมือนดัง เปรียบเหมือนผู้เด้อจังอ้ายบ่มีคู่นางเขา ว่าสิเอาแม่นางห่วง ว่าสิควงแม่นางหาย เถิงอยากอ้ายเถิงอยากเอานางน้อง สาวคำนางเป็น เออ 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 โอ้ย ไผเอ้ยไผคันว่าสู้เด้อบักอ้ายได้ไกลข้างหางบ่เห็น แม่ผมเอ้ย นับแต่มื้อสิได้เว้นไกลจากอ่อนเสน่หา สิได้ไกลภรรยา สิห่างไกลนอกันแล้ว ที่บ่มีหยังแล้ว บ่มีแนวสิบอกอ่อน เฮ้ย พี่สิจรหนีจากน้อง เพราะกำต้องหน่วงบ่เศร้า นี่แหละเพิ่นว่าติดคุกประจำขัง ติดตารางประจำโซ่ ขานกยางเขากะไส พรหมลิขิตขีดไว้บ่มีมุมระวังตาย เพิ่นยังว่าความตายนี่แขนครอบทุกบาทย่าง แม่นสิไป 10 บ่อน 20 บ่อน ขึ้นอยู่เทิงต้นไม้บ่มีมุมระวังตาย แม่นสิขุดดินโมนในโพนลีคือตุ่น แม่เอ๋ย บ่มีมุมระวังตาย พระขันชัย อีกบ่โดนแล้ว เขาก็จะเอาพระขันชัยไปประหาร อีกมื้ออื่นเท่านี้ อีกมื้อเดียว ที่ถึงวัน ถึงวันแต่งงานของลำไพ หลังจากแต่งงานลำไพแล้ว เพิ่นก็สิเอาจะพวกเฮานี่ล่ะออกจากตารางไปประหารชีวิต เจ้าน่ะบ่สงสัยอันใดเลยติ เสียงบ่ถามอ้ายจักเทื่อเลยนะ หึ สงสัยอยู่อ้าย ตายก็ให้มันตายซะที เดี๋ยวบ่ห่วง นี่มันเป็นขั้นที่สุดท้ายแล้ว น้องก็อยากถามอ้ายอยู่ว่า ตอนหนึ่งน้องได้มานอนอยู่ป่าไม้กับอ้าย ตอนนั้นแหวนน้องหาย และพระขันชัยของน้องก็หาย อยากจะทราบว่าอ้ายเห็นฮู้ผู้ใดแน่เป็นคนที่เอาไป ตะกี้ตะก่อนเปียงบ่ถาม แหวนของน้องก็อยู่นำบักเฒ่านอนั่นนี่ ฮะ นำเฒ่านอหั่นน่ะ นี่แหวนอยู่กับเจ้านอวะ ทั้งแหวนทั้งดาบอยู่กับมัน ทั้งสองอันวะ ทั้งสองอัน อ้ายเปียงค่อยฮู้เหรอ ก็ฮู้ที่อ้ายเป็นคนเอาให้มัน ตายแล้ว อ้ายก็คิดคดทรยศต่อน้อง ไม่สงสารน้องเลย บ่คิดเห็นใจกัน มันบ่แม่นจั่งซั้น ฟังพี่สิเว้าให้ฟัง พอดีออกจากบ้านหลวงตามา หลวงตาก็ให้วิชาพี่ว่า มีตาต้องดู มีหูต้องฟัง มีดังต้องดม มีนมให้เรียกแม่ เขาบ่เรียกบ่ขาน เขาบ่ว่านบ่ซอย ถ้าเขาบ่ว่านเฮาไปซอยเขาคือฟ้าผ่าแล้ง พี่ย้านฟ้าผ่าแล้ง ก็เลยจำเป็น บักนอน่ะมันเดินทางมาเห็นน้องน่ะนอนกลางดงกลางป่า มาขอร้องให้พี่ถอดแหวนให้มัน คันพี่บ่ถอดพี่ก็ย้านฟ้าผ่าแล้ง จำเป็นเลยต้องถอดให้มัน พี่นั่น ผ่าก็ผ่าซะ พี่บ่ย้านดอกมื้อเนี่ย ไหนๆก็สิตายอยู่แล้วมื้ออื่นเช้า อ้ายเอ้ย มันสายไปซะแล้วล่ะพวกเฮา มันแก้บ่ได้ดอก เพราะว่ามันนานแสนนานแล้ว พวกเราจะไปเอาคืนมาก็บ่ได้ เพราะพวกเราอยู่ตาราง บ่มีไผดอก ผู้ใดน่ะย่างเข้ามาอยู่ห้องขัง แล้วห้องขังก้อมๆแก้มอยู่หั่น อ้าย เอ้า ลำไพตัวนั้นเด้ อ้ายเต๋า อ้ายปลาขัน เอ้า มาหยังลำไพ เอ้า ลำไพเอาข้าวเอาปลามาส่งอ้ายนั่นติล่ะ เศษอาหารมายังสิลาบก้อยซอยหางมัน เอามาเรียบร้อยทุกสิ่งทุกอย่าง กินซะอ้าย เอ้า แล้วบาดนี้ไผอ้ายไผ ยังจั่งไห้อ้ายปลาขันนะ พี่หากินบ่ได้ มันก็หน่วงในหัวใจพี่แล้ว พอปานตกนรกค่อยอยู่บ่เป็นพอดี ไผอ้ายไผมันนักเต็มที่อ้าย ผัวของนางสิตายจากเจ้าแล้ว ไผอ้ายไผก่อนสิตาย พี่ขอบอกเด้อนาดนา เป็นความเว้าเบาพี่สาย นา นา อ้ายเอ๋ย อ้าย มื้ออื่นพี่ก็จะตายจากเจ้าไปแล้ว เอ้า แล้วก็บ่มีวันจะเห็นหน้า กัน เขาสิประหารฉันว่า เขาจะประหารแล้ว และก่อนที่อ้ายจะตาย จะขอบอกน้อง ส่วนเจ้าหน่อน้อยกะล่อนทองนั้น บ่เป็นความจริงดอก เขามีแหวนต้นตระกูลนั้น แหวนวงนั้นคือเป็นแหวนของอ้ายเอง แล้วก็มีพระขันชัย พระขันชัยก็ของอ้าย เจ้าหน่อน้อยได้ลักไป เดี๋ยวนี้ โอ้ย เป็นหยังบ่ทวงคืนล่ะ บ่มีสิทธิ์แล้ว เพราะว่ามันสายแล้วน้องเอ๋ย เพิ่งจะฮู้นี่เอง ไปเถอะลำไพ กลับไปบ้าน เอาจั่งซี้ สิ้นความหวัง ซะ พี่ว่านั่นน่ะ พระขันชัยเอ้ย พี่ก็มองเห็นในความรักของหนุ่มและสาว พี่น่ะเกิดก่อน ฮู้ก่อน แหวนวงนั้นน่ะควรที่จะมอบให้เป็นของขวัญของนางในวันวิวาห์แต่งงาน วันมงคลและวันอันสำคัญของแม่นาง ถูกแล้ว แหวนนั่นน่ะ มอบให้ลำไพไปซะ เป็นแหวนต้นตระกูล พวกพี่บ่มีอีหยังดอก ฟังเสียงเว้า ใจนางอ่อนลงหน่วยหน่วย กินบุญกินทานนำแน่ หาตายไปแล้วก็ได้ อย่าน้ำจะโดนไฟซะ ตกข้าวสวยละหนอนาง มาสั่งเป็นสันนี้ วันวิวาห์ของหล่าลำไพสิมาฮอดอ้ายเอ๋ย พี่ผัดว่าพี่ขอขอดให้น้องมีแหวนหมั้นสิ่งเดียว มันบ่มีความหมายแล้ว สองคนเฮาสิไกลห่างอ้ายเอ๋ย ตกถึงวางน้องมองหน้าพี่บ่ได้ น้ำตาน้องพันยาวลง เฮ้ย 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 นา ควรมอบให้ก็บ่มี มีอันนั้นเท่านั้นล่ะ บ่มี ความหมายสำหรับชีวิตลำไพดอก เอาไปเถอะ ถึงลำไพน่ะสิรับปากกับอ้าย ลำไพแต่งงานครั้งนี้น่ะ แต่งตั้งแต่ร่างแค่นั้น ส่วนหัวใจของลำไพอยู่กับอ้ายป้าขันชัยแต่เพียงคนเดียวอ้าย กลับไปบ้านเถอะลำไพ ถือว่าแหวนวงนั้นเป็นแหวนตระกูลของพี่ที่เกิดมาร่วมกัน พี่บ่มีสิ่งใดจะไปเป็นของขวัญของเจ้า มีแต่แหวนวงเดียวนั่นอยู่กับเจ้าหน่อน้อย ให้เปียวกับเจ้าหน่อ แล้วก็เป็นวันแต่งงานของเจ้า พี่น่ะพรุ่งนี้แล้วก็มื้ออื่นนี้ก็จะตายจากเจ้าไปแล้ว ไปซะเถอะน้องเอ้ย โชคดีแก่พรุ่งนี้แก่เจ้า ลำไพมองน้ำสน ป้าขันชัยไปสวัยวีไว อ้ายเอ๋ย ตัดสินใจไล่จากแล้ว นางน้อยสิห่างหนี มันเต็มที่แต่ทางลาลำไพนางน้อยอ่อน อ้ายเอ๋ย เว้าบันบอน คันหากว่าชาติหน้า มีจริงแล้วจั่งพบกันเลยน้อง อ้าว เจ้าหน่อไปทางใด มื้อนี้น่ะเป็นมื้อวิวาห์ของเจ้าหน่อแล้ว กำลังแต่งตัวอยู่พ่อ ใส่ลูกเขยพ่อแล้ว แต่งตัวแล้วบ่เหรอ โอ้ แต่งตัว นี่ล่ะ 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 ลำไพไปใส่ล่ะ ไปเอาลำไพมาแม่ สงคำ อีกแล้ว อ๋อ ลำไพกำลังแต่งตัว ลำไพ ลำไพ มาลูกหล่า ออกมานี่ มานี่ ฮอดมื้อแต่งการแต่งงานแล้วเด้อลูก บัดนี้เตรียมตนเตรียมตัวให้ดีๆ เข้าแต่งงาน เข้าพาขวัญลูกหล่าเร็ว แต่งเรียบร้อยแล้วแม่เอ้ย ใส่หมอสูตรล่ะ ถ้าเรียบร้อยแล้วใส่ล่ะ นั่งนี่ล่ะ เดี๋ยวมา มา มาเตรียม มานั่งเฮียงกันนี่แม่เฒ่า นั่งนี่ก็ได้ดอกพ่อ จะหยังมาใกล้เด้อ เป็นผัวเป็นเมียกันตัว ยับใกล้ไว้ ผัวกับเมียก็ใกล้กันนี่ตัวเนาะ ยับใกล้ ใกล้ นี่ใกล้กันนะตัวผัวกับ เมีย ใกล้ๆ กันก็ได้ดอก คนฮักกันน่ะเนาะลูกเนาะ เอาขาใกล้ลงเลยตัวเนาะพ่อ ไอ้ทองพ่อดองนี่แม่นว่าสูตรรถแม่ โอ้ มันบ่ยากดอกสูตรขวัญนั่นน่ะ เดี๋ยวก่อน นั่งคำ เดี๋ยวก่อนเจ้าพ่อ เอา ลำไพขอโทษหลายๆ ทีเถอะค่ะ เป็นหยัง มันได้เลิกแล้วลูก ก่อนสิสู่ขวัญน่ะ ลำไพขอเว้าอีกจักคำหนึ่งก่อนเถอะ เอ้า เว้าหยังอีก เว้าหยังลูก มื้อเช้านี่ลำไพไปเยี่ยมนักโทษสองคน คือไอ้ป้าขันชัยกับไอ้เต๋าน่ะ เป็นหยังล่ะ ไอ้บอกว่า ไหนๆ ไอ้ก็สิได้ตายอยู่แล้ว ไอ้บ่มีสิ่งหนึ่งสิ่งใดสิมอบเป็นของขวัญวันวิวาห์ของลำไพ ไอ้บอกว่ามีแหวนน้อยต้นตระกูลวงหนึ่งอยู่นำเจ้าหน่อเด้อว่าซั่น ฮะ เออ แม่นหยังวะเนี่ย มอบเป็นแหวนวันวิวาห์ของลำไพ ไผน่ะเป็นสักขี บ่แม่น บ่แม่น ป้าขันชัยกับเจ้าเต๋า ไปนำ บ่แม่น คนอยู่คุกตารางมา ไปเร็วๆ ไปเอามาเดี๋ยวนี้ พ่อน่ะสิถามเบิ่งบักเต๋ากับป้าขันชัยน่ะ มันสิเป็นความจริงกันบ่ เดี๋ยวๆ ฉันสิไปเองเด้อค่ะเนี่ยพ่อ นี่ๆ ได้มาแล้ว มาแล้ว เต๋า ที่ว่าแหวนน่ะ วงตระกูลน่ะอยู่กับเจ้าหน่อ มันเป็นความจริงบ่ ที่ว่าเจ้าน่ะ ไผเป็นสักขีพยานพวกเจ้า หัวเด็ดตีนขาด เจ็ดวัดเจ็ดโบสถ์ข้าน้อยก็รับได้ แหวนวงนี้เป็นแหวนของเฒ่าป้าขันชัยน้องชายของข้าน้อยเอง จึงได้รู้จักบ่ เจ้าหน่อน้อยน่ะเป็นคนไปเอามาจากกระดงกลางป่า แหวนวงนี้เกิดติดตามมือ ตลอดทั้งว่าป้าขันมาตั้งแต่กำเนิด พ่อฤาษีเลี้ยงมา จั่งพาใหญ่ พอได้ฟังคำเว้า พระบิดามาเป็นตาง โอ้ย ลูกพ่อเอ๋ย พ่อจึงปากคันกล่าวต้าน จ๋าท่อท้าวดอกแน่นอน เป็นจั่งใดกำก่อน คันน้อยอ่อนกุมาร ยามเจ้าสะไลปังป่าดอกห่างไปคราวนั้น พ่อนี่นะคิดว่าบ่มีวันสิขึ้นคง บัดว่าโสตกลง พระขันแก้วเป็นลูกพ่อ จักว่ากำหยังน้อ เหยียบแม่นหมดคันหมอดเมียน คันตายแล้วห่างพ่อฮี อุไลเอ๋ย มองเบิ่งหน้าลูกน้อย มีนามว่าป้าขันชัยลูกแม่เอ๋ย ลูกคำเอ๋ย แม่นึกว่าแม่นเจ้าตายแล้วตั้งแต่ดน เจ้าได้มาเน่าค้างหอ มันเอ้ย มองเบิ่งหน้าลูกน้อย พ่ออยากม้อยเท้าตายเด้อน้องเอ้ยน้อ ขอถวายบังคมมาเถิดเสด็จพ่อและแม่ ใส่เจ้านออยู่ใส่ ไปจับมันมา ใส่ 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 บักนอน้อยกะหล่อนทอง บักนอเน่ามานี่ เบิ่งกะดู นี่ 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 ไหน ซื่อเก่ามันซื่อว่าบักแปลกด้วยกะน้อย เออ โอ้ ซื่อแปลกบ่ เออ บักแปลกหัวหยุ่งอ่ะ ซื่อมันหั่นน่ะ ใส่แหวนเอาขึ้นมาให้เขาเนี่ย มันเขาก็มาเปลี่ยนเนี่ย เฮ้ย เอามา มา มา มันสิหมดเวลาแล้ว เอามาใช่ไหม น้องกูสิยอมมึงดิ เออ เอาซะ ขึ้นมาของมึง เอาขึ้นมาแล้ว แต่บัดนี้น่ะ พ่อจะยกให้พระขันชัยน่ะ แต่งงานกับ ลำไพ ลำไพน่ะ เป็นคู่หัวผัวเมียกันน่ะ โชคดีล่ะ บัดนี้เฮาได้แต่งงาน พ่อน่ะจะยกบ้านเมืองให้เจ้าครอบครอง หรือว่าน่ะเป็นคนปกครองไพนาประชาราษฎร์ต่อไปนะลูกนะ สำหรับบักนอน่ะ ยังพอ บักนอไปถิ่มไสก็ไปถิ่ม โอ้ย ว่าจะกินแซ่บๆ จะค่ำก็เลยบ่ได้กินตัวเนี่ย มานี่บักมา แล้วบาดนี้พ่อผมเอ้ย เพิ่นว่าได้บุญหลายจังค่อยพ้อ บุญน้อยข้าบ่เห็น เป็นเวรกรรมแต่ข้าวจี้นำมาเอ้ย แต่ปางก่อนพรหมลิขิตขีดไว้มีใส่ตั้งแต่กรรม ว่าละเด้อลุงป้า ว่าป้าน่ะบ่าวศรัทธาเอ้ยเด้อพี่น้อง สิลาแล้วของบ่เห็น